안녕하세요 여러분들. 가출해서 집이 없으시다고요? 나왔는데 잘 곳이 없으시다고요? 이걸 추천드립니다. 이게 뭐냐면 이제 흔들 침대라고 여러분들 모두 편하게 자실 수 있는 거고요. 여기다 빵댕이를 걸쳐줍시다. 이렇게 걸쳐주시고 이렇게 흔들고 자면 와 개꿀잠 그냥. 네? 그냥 개꿀잠. 네. 쌉 가능입니다 여러분들. 한 번씩 써보시길 바랍니다. 이상 꿀팁이었습니다. 감사합니다. 인사 주세요. 감사합니다.